ก่อนกวางขาหักแสลง ส่วนพญาได้ติดตามนำกวางพำเสนาพร้อม เหตุการณ์นิทานสิเป็นจั่งใด ขอทุกท่านติดตามได้ ณ โอกาสนี้ ไปเสนาเลย ยังไม่ไหวแน่ ว่า คือว่าบ่ทันมันได้เด้อ ขาหักกะแล่นไวคือกันได้กวางกันเนาะ ยาวยาว ฮะ เอาพวก ว่า เห็นหรือเปล่า เห็นหรือเปล่าเนี่ย ว้าย แต่ทำมันก็ไม่หยุด ไม่ขาหักกวย แน่ หามันสิตก เลยสิตาย ดัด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  เอาละ เออ ฟังพลอยดี ฟังฟังฟัง เอาฟังเสร็จ แล้วก็แนวคือกัน โดย ขอสิขอตัดเป็นคำขาด ให้พวกเจ้าจงฟังให้ดี ให้จับกวางตัวนี้ให้ได้ หากว่ากวางตัวนี้ออกจากวัง คนนั้นคอขาด เข้าใจบ่ วาย วาย ถือว่าวายจังสัน คอขาดบ่ตายโว้ย วาย คอขาดมันก็บ่ได้กินเฝอตัว เอา ลัดลัดลัด เข้าใจ ลัดเด้อ อย่าออกทางขาน้อยเด้อ เอ้ย โอ้ ได้แล้ว ได้บ่ บ่ได้เลยนะพ่อ มันแดงไม่เด้อ มันออกทางไผขาน้อย มันยังพอเขาว่า เอาละ ในเมื่อว่ากวางตัวนั้นออกทางพ่อ พ่อเองสิขันอาสาติดตามเพียงคนเดียว ให้เจ้าจงกลับไปบอกแม่อัคคีว่าพ่อติดตามกวางเพียงคนเดียว เพราะกวางออกทางพ่อ ขอให้เจ้าจงไปบอกแม่อัคคี รอถ้าพ่อ พ่อไปก่อนนะ โดย โอ้ย ขาน้อย บ่ตายแล้วฮะ บ่ตายแล้ว มันออกทางยาพ่อ ไปไป โอ้ย หามึงเลย คันมาออกทางขาน้อย ฟิกข้อขาน้อย โอ้ย จึ๊ก หามึงเลย เดี๋ยวบัดนี้ฟังก่อนพี่น้องเอ๋ย ย้อนข้าได้มันสั่นคือตัวการก็หากแม่นแล่นบ่ปานลูกยิ่งสิคงรอกะบ่ปาน หลังมาย้อนบอนบันน้อบอนบันพญาใหญ่จุลนีนี่แล้ว นับแต่เตี้ยเด้อตามกวางกะบ่เห็นน้อเห็นจอย ละมาเสียหอยน้อไปแล้ว อยู่ทางใดยืนขอซอง บาดนี้แม่เอ๋ยแม่ นำมาถึงขั้นบางนี้ นำมาถึงบางนี้ โอ้ยโอ้ย ซ้ำกะบ่เห็น เอ๊ะ เป็นหยังโอ้ยกวางคือมาสุดจุดปวดอยู่หม่องนี้ โอ้ยโอ้ย ไปโอ้ยมาทางไหนอีก เอ๊ะ แปลกเหลือเกิน กวางขาหัก ควรสิจับได้ก็บ่ได้ มันเป็นเพราะเหตุหยังกัน บาดนี้แม่เอ๋ยแม่ ส่วนพญาว่านั้นบ่มีรอเด้อสิถอยคืนนี้แล้ว ได้แต่เดินเด้อตามติดกะสันตามห้วยน้อป่า ละลงประมาเข้าวังกวาง ในเมืองหลวงคือมิดมีอ้อยอ้อย เอ๊ะ เมื่อเข้าในเมืองแห่งนี้ หมู่คนไปไสกันเบิดแล้ว คือเห็นแต่เมืองห่าง เอ๊ะ นั่นเป็นกองอีหยังกันวะ บาดนี้แม่เอ๋ยแม่ เห็นแต่กองลูกทอน เห็นแต่กองลูกทอน เว้ยว่างกว้างดอกทั่วเมือง ละเกิดอีหยังบ่ฮู้เรื่อง เกิดอีหยังบ่ฮู้เรื่อง ในเมืองใหญ่ที่มาเรื่องนี้แล้ว ละมีลูกกองเด้อกันไปสิทั่วขีดบ่เต็มบ้าน เอ๊ะ เมืองนี้ไปอยู่จังได๋ คือมาตาม ละแม่คำเอ๋ย อาสาจานาเด้อใจดี เมืองบ่เพบ้านมาเป่า บ้านมาเป่า ละผู้ฟังเอ๋ย สมาอุกังเอา สมาอุกังเอา พญาเจ้าบัดเดียวจร คนเมืองนี้ไปอยู่จังได๋วะนี่ คือมากองลูกกองเดียวเต็มทั่ว ควยขินไปทั่วเมือง บาดนี้แม่เอ้ยแม่ ส่วนพญาบ่ฮู้เรื่อง ได้จอบส่องมองไปหานี่แล้ว แนมไปถึงจนว่าสุดเด้อ สายตาสิบ่หนอของ ละเห็นแต่กองนอแขนหอย อยู่สูงตาสูงตางานอ้อย เอาละ ในเมื่อว่าผู้คนในเมืองนี้บ่มีไผ และบ่เห็นแม้แต่สัตว์สาวาสิ่งบ่เห็นผ่านผ่าน แนมเห็นแต่กองหน่อยนี่ล่ะ หากว่ามีภูตผีปีศาจอยู่ในวังแห่งนี้ ข้าพเจ้าเองจำเป็นจะต้องเอาพระขันนี้ตีกองไว้นี่ หากว่ามีคนได้ยินเสียงกอง เขาเจ้าจะต้องได้มาหาข้าพเจ้า และหากว่ามีภูตผีปีศาจก็จะต้องมากินข้าพเจ้า เอาละ เป็นหยังเป็นกัน จุลนีเองจะต้องขันนี่ตีกองหน่อยนี่ซะก่อน เอาละ หนึ่ง โอ้ย เอ๊ะ เสียงหยังนี่ หลังเมือ ให้มากินกูซะ หลังเมือข้าพเจ้าเอาพระขันไปตีกอง ได้ยินเสียงคนนี่ เสียงคนมาจากไส เอาละ ข้าพเจ้าเองจะตอบอีกมากมายเลยว่าเสียงคนมาจากไส หนึ่ง สอง โอ้ย เอ๊ะ เสียงมาจากไสวะ ได้ยินเสียงนกกองตุ้ม เสียงคนนี่วะ กินซะ ให้มากินกูซะ เป็นเสียงออกมาจากกองเลยนะ ปาโทมานี่ไววัน นี่ไววัน โอ้ยแน่นอน หัวใจนางนี่สะบั้นเลย ห้องเป็นหวนไป กินซะ ให้มากินกูซะ ให้กูหลับสาสิ้นไปพบพ่อแม่กู ตอนนี้มึงก็ได้กินหวยเศร้ามึง เป็นอีหยังวะ จุลนีโมโหอย่างนั้น บ่มีไผยังเหลือ แม่นสู่คนจนสิหนึ่ง ให้มึงกินนกกูทน สีมาเอ้ย หงส์ใหญ่ หงส์ใหญ่ ให้มากินกูซะ เถิดกูอยู่ไปก็ส่ำตายทั้งเป็น โอ้ยแน่นอน น้ำตากูนอนไหลย้อย ปทุมนาแม่นอยู่กอง โอ้ย น้อพ่อน้อน้อแม่น้อ เอาละ เมื่อได้ยินเสียงชัดเจนว่าเสียงที่แว่วๆ มานี่เป็นเสียงคนที่ดังออกมาจากกองแน่นอน ข้าพเจ้าจุลนีเองจะต้องเอาพระหัตถ์นี่ละแหกหน้ากอง ว่ามันสิมีหยังกัน เอาละ ตายไป เป็นตาย ยังเป็นยัง มันสิมีหยังเกิดขึ้น หนึ่ง สอง สาม เหตุขึ้นมาแล้ว คือบ่มีหยังวะ หรือว่ามันใหญ่เกินไป บอกเลยดิ ข้าพเจ้าเองจะต้องแหกอีกครั้ง ว่ามันสิมีหยังแหกมันเบิดนี่ล่ะ โอ้ย กินซะ ให้มากินกูซะ เสียงมาจากไส คนนี้วะ แม่นาง แม่นางเว้าเรื่องหยัง แม่นางว่ากินจังซั่นจังซี่ จังซี่ลูกเอ้ย ปทุมมาได้อยู่ในกองนี้มาหลายมื้อหลายวันแล้วเอ้ย คือว่ามีพญาหงส์ใหญ่ได้บินมากินคนทั้งเมืองตายจนเบิด ถ้าอ้ายบ่อยากตาย ให้อ้ายฟ้าวหนีไปไวๆ โลดอ้าย แม่นาง แสดงว่าแม่นางทนทุกข์อยู่ในกองมาเป็นเวลาหลายวันหลาย แม่นแล้วอ้าย เฮาพระองค์เองบ่อยากตาย สิปล่อยปะแม่นางไว้จังซี่ เป็นไปบ่ได้ แม่นาง ลุกขึ้นมาเว้านำกันดี ๆ อ้ายบ่แม่นมารฮ้ายบ่อ้าย สำหรับพระองค์ บ่แม่นผีมารสิ่งที่ฮ้ายดอก ลุกขึ้นมาเว้านำกันดีๆ ซะน้องหลา ซื่อเจ้าจั่งใดก็เว้าให้ฟังชัดเจน เป็นหยังจั่งมาอยู่ในกองแห่งนี้ เรื่องราวมันเป็นจังซี่อ้าย ปทุมมาเอง เลยมาอยู่ในกอง ย้อนว่าพ่อกับแม่ เลยเอาปทุมมาเข้ามาอยู่ไว้นี่อ้าย เพราะว่ามีผีมารพญาหงส์ใหญ่ บินมาสบกินคนทั้งเมืองตายจนเบิด เหลือแต่ปทุมมาคนเดียว คืออ้ายเห็นนั่นล่ะ เรื่องบาดนี้ฟังก่อนพี่น้องเอ๋ย โอ้ บาดนี้พอแต่ฮู้ซื่อน้อง ซื่อน้อง มีนามว่าปทุมมานี่แล้ว แม่นบ่อ้าย โอ้ย นาแม่นางบ่ได้นอนอยู่ในกอง เพิ่นได้ตายเนาะเสียแล้ว บาดนี้เหลือแต่นางปทุมแก้ว อยู่ในกองพอได้เสื่องพนัง แม่นบ่ล่ะอ้าย อย่ามามีความรักแล้ว บาดนี้นางนางสังมาเครื่องเนาะ พระบาทไทยสีกายหน้ากะบ่เป็น ละตัดสินใจ พี่สิหมายเด้ออยู่ซ้อนเนาะสู่ซ้อน เอานางอ่อนไปนอนแฝงนี่แล้ว อ้ายบ่ทันมีลูกมีเมียบ่อ้าย เรื่องลูกเรื่องเมียอย่าถามเรื่องเขา อ้ายเป็นกษัตริย์โสดเด้อน้องหลา แม่นอ้ายเว้าอีหลีบ่น้อง บาดนี้นางนาง ลูกและเมียบ่ทันมี ทันมี คันกองเตียงดอกเคียงซ้อน บ่แม่นอ้ายมาตั๋วปทุมมาบ่อ้าย อยากได้เด้ อยากได้สายสมอน้อง ปทุมมาเมื่อซ้อนบอน โอ้ย โอ้ย บาดนี้ตกลงสางามงอนแม่สมอนยอดป่า ให้เมือหาเฝ้าวิสา มันบ่ไวเกินไปบ่อ้าย บ่ไวดอก ปทุมก็อยู่คนเดียวจังซี่ บาดนี้พี่สินำเด้อเอาน้องน้องน้อง สิแก้วแก่น้องสายใจนี่แล้ว ซื่อเดิมคือปทุมมา ปทุมมาให้เปลี่ยนเป็นคำของเจ้า โดยอ้าย ละมาจังไหนดอกน้อง ตัดสินใจ อย่าสาอยู่ละนาเอ้ยนาง จักหน่อยทั้งพี่บ้าน สิแซวกินเด้อไปน้องนำมา แม่บักคำนานวลนวล โอ้ย โอ้ย นา ว่าจังได๋ คันว่าสิมานำอ้าย เจ้าก็อยู่คนเดียวจังซี่ อ้ายว่าแม่สนอง อ้ายก็บ่มีลูกมีเมียซะเด้ โดยอ้าย ถ้าว่าอ้ายหวังจริงใจกับปทุมมาแล้ว ฟังเด้อ ปทุมมาสิเล่าสู่ฟัง แต่เปลี่ยนปทุมมาเป็นคำกลองเด้ คันสิมานำอ้ายก็ได้ อาสันบ่อ้าย แล้วมาบัดนี้ล่ะพี่เอ๋ยพี่ ละส่วนว่าสาวนางลา ปทุมมาสิตามต่อเด้น้อง มาจะได้เมื่อเป็นไผเรื่องปัญจาบ่ เล่าไว้แน่น้อง พอได้ฟังพี่เว้ามาไขตามใส่พะนัง ละว่าสิไปห่วงสร้าง อยู่ทางฝ่ายเมืองปัญจา ว่าจังซั่นล่ะ น้องสิว่าจังได๋ และชื่อของนางคือปทุมมา ได้เปลี่ยนเป็นคำกลอน เสียงด้วย สาวพะนางนี่บ่ว่า คำกลอนเองก็บ่ว่าหยังดอกอ้าย และพี่เอ๋ยพี่ คันอาสาตามพี่เจ้า ไปนอนรวมพี่ชาย โอ้ยเล่ละน้อง โอ้ยน้อง โอ้ยนา โอ้ยละนา คันอ้ายว่าจังซั่นแล้ว คำกลอนเองก็บ่ขาดใจหยังดอกอ้าย ดีแน่นอน หากว่าจังซั่นแล้ว กะอำลาคาจากดวงวิญญาณของพ่อของแม่ พร้อมเสนาขมาราชอยู่ในเมืองจักกินในนี้สาธุ ละห้อยทางเฮือนห้อยท่า ผัวนั้นไปบ่ทันมา สาวนางน้องหลอกว่าแม่ อุกใจเด้เนาะแม่ป้า มาคอยท่า เพียพระองค์ไปเด้เนาะ ไปเนาะ โอ้ยเนาะ โอ้ยละนา นี่จังสิแหละพี่น้องเอ้ย นับตั้งแต่เสด็จพี่จันดามณีออกจากบ้านแล้วไปนำเอากวางตัวนั้น ก็ยังบ่ทันได้ตามคืนมา จักว่าเป็นตายฮ้ายดีจังใดพี่น้อง สวยก็จักไปทางใดสวย เด้อยายแม่ มันเป็นหยังไงเนี่ยครับ ถ้ามาเฮ็ดหน้าบูดทื่อแทนที่ว่าสิดีอกดีใจ สิดีอกดีใจจังใดสวย แม่นี่ก็กลุ้มใจพ่อจะไปดนเลยเด้ ยังบ่ทันกลับมาอยู่ จักเป็นจังใดมาจังใด เขาก็ลืมไปได้แม่ แต่นั่นแหละกวนแม่มากินมันจังได้แม่ แม่ก็คิดว่าจังซั่นคือกันนะสวย มันจะเป็นจังใดลงกันบ่เห็นมา มันเป็นผู้ใดให้มานั่น โอ้ย สวยไปเบิ่งบ่สวย ว่าเจ้ามาเลย สวย มันเป็นหยังคือให้มาห้องไว้ โอ้ย ถามบ่ได้ล่ะเจ้า เป็นหยังคือให้กูห้องมาแบบนี้หั่น ใส่ มาแล้วบ่ ผัวเจ้า อยู่ไสแล้วพ่อสูนั่น เจ้านี้พ่อเสียแล้ว ฮะ เสียแล้ว เสียใหญ่ แสดงพ่อเสีย เสีย เสียไปไสล่ะ เสียอยู่กลางดงกลางป่า เพิ่นบ่ได้มาเด้อ ขาน้อยเด้อ โอ้ย สวย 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 เดี๋ยวแม่จะไปนอนช่วยแม่นะ สวย สวย ตั้งใจดีนะแม่ อุ้ย ตั้งใจดี เป็นหยังเสด็จพ่อจะไปหมู่บ้าน เว้าดีๆ เดี๋ยวนี้หั่น เสียอีหลีบ่นี่ อย่าพา แต่พ่อกวางนะจ๊ะ จักแก่นไปไสบัดนี้ สงสัย เอาให้มันละเอียดให้ฟัง